들리지 않는 소리를 들어본 적 있나요? 내 귀에는 들리지 않지만 조용조용 들려올 듯한 소리가 있습니다. 그런 소리를 들어본 적 있나요? 푸른 숲속에서 들려오는 풀들이 자라나는 소리, 그리고 어두운 달빛 아래 조용조용 꽃잎을 열어 개화하는 꽃들과 나비와 벌들과 새들이 잠자다가 가끔 뒤척이는 소리, 또 바람이 조용히 지나가는 소리, 들릴 듯 말 듯 들리지 않는 소리가 그런 소리일 것입니다. 환한 대낮의 열정이 밤이면 가라앉아 고요해지고 쉬어가라고 내려준 어두움은 포근하고 따뜻한 느낌입니다. 밤사한 일이 참 많기도 합니다. 낮과 밤을 살 수 있어 너무 감사하고 함께 할 수 있는 사람이 곁에 있음에도 너무나도 감사한 일입니다. 이런 귀한 시간에는 책을 읽어도 좋고 음악을 들어도 좋습니다. 무엇을 해도 마음에 극히 와닿을 시간입니다. 만약에 음악을 듣고 싶다면 하루의 수고를 위로해줄 그런 소리가 좋겠습니다. 밤에는 무엇을 해도 깊은 울림이 있을 것 같습니다. 들리지 않는 소리를 듣기 위해 귀를 열어두면 그 소리들이 어느새 아주 은밀하게 찾아옵니다. 그 소리들 너머로 마음의 소리도 들려옵니다. 지금까지 들어온 소리 중에서 가장 마음을 행복하게 한 소리는 어떤 소리였을까요? 봄날의 종달새 소리였을까요? 아니면 봄비 내리는 소리였을까요? 흰 눈이 조심조심 내려오는 그런 소리였을까요? 아니면 산골짜기를 가르는 계곡 깊은 곳에서 얼음이 어는 소리였을까요? 참 많은 소리들이 곁에 머물고 있어도 집중하지 못하는 사이에 다 지나가 버렸을 수도 있겠습니다. 무엇이든 관심을 가져야만 비로소 내게 다가오는 법이지요. 어떤 시인은 내가 그의 이름을 불러주었을 때 그는 내게로 와서 꽃이 되었다 라고 했습니다. 바람의 이름을 불러주면 그 바람은 나의 바람이 될 것만 같습니다. 푸른 하늘을 활활 나는 종달새도 그 이름을 불러주면 나의 종달새가 될 것만 같습니다. 꿈을 꾸는 밤도 아름답지만 꿈을 꾸지 않고 지나가는 밤도 좋습니다. 텅 비우는 시간도 아름답고 충만하게 채우는 시간도 좋습니다. 내게 다가오는 소리들을 생각해 봅시다. 아가였던 시절에 엄마가 불러주던 나의 이름도 생각해 봅니다. 가장 사랑하는 사람의 이름을 처음 불렀던 기억도 생각해 볼 수 있을 것입니다. 이렇게 자기 전에 좋은 생각을 챙기고 좋은 추억을 챙기고 좋은 꿈을 챙기고 좋은 향기와 좋은 음악을 챙기고 아름다운 밤하늘을 마음에 담아보면 이 밤 온통 나의 밤이 될 것입니다. 이제 눈을 감은 채 오늘 하루 수고한 내 몸에게 고마움을 전합니다. 열심히 걸어준 내 다리와 발에게도 감사한 마음입니다.
먹고 마시고 이야기하며 보낸 하루에게도 고맙다고 인사합니다. 는지도 잠시 생각해 봅니다. 수고한 내 몸에게 쉼을 주면서 잠을 이룰 수 있음에 감사합니다. 어제도, 그저께도, 또그 전날도 매일 이렇게 단잠을 잘수 있어 얼마나 고마운지요. 네. 내가 나를 가장 사랑할 수 있는 시간, 내가 나를 치유하는 시간, 내 마음과 정신과 몸에게 조화로운 휴식을 주는 시간, 그 귀한 시간을 지금 맞이하고 있습니다. 이제는 아무런 생각도 하지 않기로 합니다. 마음속이 텅 비어지는 시간, 몸이 가벼워지고 편안한 시간입니다. 아무런 생각도 나지 않고, 아무런 소리도 들리지 않고, 먼 데서 다가오는 별빛 내리는 소리만이 들릴 듯말 듯, 졸릴 듯말 듯, 그런 듯안 그런 듯 점점 멀어지고, 눈꺼풀은 점점 더 무거워지고, 마음과 몸은 점점 더 가벼워지고, 점점 더 깊은 잠 속으로 조금씩 조금씩 나아갑니다. 포근하고 아늑한 잠의 터널로 들어가고 있습니다. 편안하게, 편안하게. 한 걸음, 한 걸음, 숨을 깊이 들이마시고 내쉴 때마다 잠은 더 가까이 다가오면서 가장 편안한 자세로 가만히 기다리는 마음으로 잠 속으로 빠져들어갑니다. 편안하게, 편안하게, 점점 더 편안하게, 그냥 그렇게 고요하게, 고요하게, 깊이 깊이 잠으로 빠져들어갑니다. 밤 하늘도 잠들고 온 세상도 다 고요히 눈을 감았습니다.